މިއަދަކީ 21 ފެބްރުއަރީ 2021، ދުނިޔޭގެ މާދަރީ ބަހުގެ ދުވަސް. މި ދުވަސް ފާހަގަކުރަން ފެށުނީ ބަންގްލަދޭޝްގެ ހިނގި ހާދިސާއަކާ ގުޅިގެން. މާދަރީ ބަހުގެ ދުވަހެއް ފާހަގަކުރަން ޔުނެސްކޯއިން އިއުލާން ކުރީ 1999 ވަނަ އަހަރު. 2000 ވަނަ އަހަރުން ފެށިގެން މި ދުވަސް އަންނަނީ ފާހަގަކުރަމުން. މިއަހަރުގެ މާދަރީ ބަހުގެ ދުވަހުގެ ޝިޢާރަކީ Fostering Multilingualism for Inclusion and Society. ތައުލީމްގަޔާއި މުޖްތަމަޢުގަ ޝާމިލްވުން އިތުރުކުރުމަށްޓަކާ ގިނަ ބަސްތަކަށް ކުރިއެރުވުން. ތައުލީމާއި ދެމެހެއްޓެނިވި ތަރައްގީގަ އެންމެން ޝާމިލްވުމުގެ މައްޗަށް މިފަހަރުގެ ޝިޢާރުން ބާރު ލިބޭ. ދުނިޔެ ބަވަނަވެގެން ޓެކްނޮލޮޖީގެ ރޮގުން ކުރިއަށް އަންނަވޭލޭ ގިނަ ބަހުރުވަ ކުރިއަރުވަން މުހިއްމު. އެވޭލޭ އެހެން ބަހަބަހާއި ސަގާފަތްތަކުގެ މެދުވެނި ތަފާތު ބަލައިގަންނަ ގާބިލުކަން ލިބޭ. ޔުނެސްކޯއިން ބާރު އަޅުއްވާ ގޮތުގަ އެމީހެއްގެ ފުރަތަމަ ބަސް ނުވަތަ މާދަރީ ބަހުން ތައުލީމް ފަށަން ޖެހޭނީ ހަޔާތުގެ އެންމެ ކުރީކޮޅު. ދުނިޔޭގެ ކޮންމެ ހިސާބެއްގަ އުޅުނަސް، ކޮންމެ ކުއްޖެއްގެ ހިތުގަވެސް މާދަރީ ބަހަށް ހާއްސަ ގަދަރެއް ދެވޭ. എല്ലാവർക്കും നമസ്കാരം. എൻ്റെ മാതൃഭാഷ മലയാളമാണ്. ഒരിക്കൽ എൻ്റെ അമ്മ എന്നോട് പറഞ്ഞു, "നിങ്ങൾ അമ്മയെ സ്നേഹിക്കുന്നെങ്കിൽ നിങ്ങൾ മലയാള ഭാഷയെ അറിഞ്ഞിരിക്കണമെന്ന്." ഇപ്പോൾ എനിക്ക് അത്യാവശ്യം എഴുതാനും വായിക്കാനും സംസാരിക്കാനും അറിയാം. ദിവേഹിയും വളരെ ഒരു നല്ല ഭാഷയാണ്. എനിക്ക് വളരെ ഇഷ്ടമുള്ള ഒരു ഭാഷയാണ്. കാരണം ഞാൻ മാൽഡീവ്സിലാണ് പഠിച്ചതും വളർന്നതും ഒക്കെ. അപ്പം ചുരുക്കി പറഞ്ഞാൽ പെറ്റമ്മയാണ് എനിക്ക് മലയാളം, പോറ്റമ്മയാണ് എനിക്ക് ദിവേഹി. നന്ദി. ތަފާތު މާދަރީ ބަސްތަކުން ވާހަކަ ދައްކާ ކުދިންނާއެކު ކިޔެވުމަކީ ވެސް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑުމެންގެ މާދަރީ ބަހުގަ ހިމެނޭ ބަހުރުވަތަކަކީ ދިވެހިބަހަށް ލިބިފައިވާ މުއްސަނދި ކަމެއް. އެ ބަހުރުވަތަކަށްޓަކާ އަޅުގަނޑުމެން ފަޚުރުވެރިވަން. ގިނަ ބަސްތަކަމަށް ސަމާލުކަން ދިނުމާއެކު، އަމިއްލަ މާދަރީ ބަހަށް، ދިވެހި ބަހަށް އިސްކަން ދިނުމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. މާދަރީ ބަހުގެ ދުވަހުގެ ހެޔޮއެދުމާއި ތަހުނިޔާ އެންމެހާ ބޭފުޅުންނަށް އަރިސްކުރަން. ޝުކުރިއްޔާ.